เอ้ย พี่น้อง มาพบมาพ้อกัน ยามบ่ายๆ ตอนนี้กะบ่าย 2 เกือบบ่าย 3 เลยนะเนาะ อยู่เฮือนกะบ่ค่ำพี่น้องเอ้ย ก็เลยออกมาเลาะห้วยเลาะฮ่องก่อน คนเคยมาป่าเนาะ อยู่เฮือนกะบ่ค่ำมานี่ เพราะว่ามื้ออื่นกะสิบ่ได้ออกมา กะบ่ได้มีหมู่ ออกมาผู้เดียวก็ถ้ามื้อใดเฮาบ่มีหมู่ออกไปป่าเนาะ ออกมาผู้เดียวก็คือสิมาแกล้งเบ็ดอยู่เด้พี่น้องเอ้ย ว่าช่วงนี้ก็ปลาบ่กินเบ็ด เฮ็ดจั่งใดก็บ่กิน แต่ว่าเฮาก็บ่ได้ เฮาก็บ่หลาบ สิมาลองเบิ่งอีก คนเดียวคือเก่า คนบ่มีหมู่มีพวกเนาะ ออกมาป่า ถ้ามื้อใดเฮามีหมู่มีพวกก็สิไปหาลงแหบ่ หรือว่าไปเปาะกระต่าย คือที่เคยไป แต่เปาะกระต่ายก็เป็นครั้งแรก ก็บ่ได้ บ่ได้ก็อย่าคิดว่าสิหลาบเด้ บ่ได้หลาบพี่น้องเนาะ ถ้ามีหมู่พวกไปอีกก็สิไปอีก ได้บ่ได้เฮาก็ไปจั่งซั้นแหละ เพราะว่าเฮาก็มักออกไปทางแบบนั้นว่าซั่นซะเนาะ ไปหาถ่ายธรรมชาติ ถ่ายป่า ถ่ายดอนให้เอฟซีได้เบิ่งกัน หลายคอมเมนต์มาหลายก็อยาก เพิ่นสนใจตัวอันที่ว่าเป็นตานางเปาะกระต่ายน่ะหลายพี่น้องเนาะ แต่ว่าเฮาก็ได้เม้นตอบไปว่ามีขายมีหยังนะ แต่ว่าก็ยังบ่ได้ไปถามผู้เพิ่นสานเนี่ย เพิ่นเว้าว่าเพิ่นสานขายเนาะ ถ้ามีผู้ใดสนใจเนาะ ทักเข้ามาทางเฟซของลุงใหญ่ก็ได้พี่น้องเอ้ย เฮามาโอ้ลมคุยกันเนาะ อ่ะ มื้อนี้ก็มาทางห้วยทางฮ่องอีกก่อนพี่น้อง นี่น้ำ โอ้ บกไปเลย บกไปเลย ก็ช่วงนี้บ่ค่อยได้เบ็ดกะ ถ้าลงแหนี่คักเลย นี่น้ำน้อยๆ แบบนี้นะ แต่ว่าอันนี้มันเป็นหยัง บ่มีหมู่บ่มีพวก มาคนเดียวกะบ่กล้าลงเนาะ โอเคพี่น้องนะ ไปแบบเฮามักนี่แหละ ได้บ่ได้กะบ่เป็นหยัง ขอเพียงแต่ได้ออกมาเนาะ อันนี้กะบ่าย 2 เกือบบ่าย 3 นี่แหละ ใกล้สิค่ำนี่แหละ ออกมาแป๊บนึงน้องเอ้ย ประมาณชั่วโมงนึงประมาณนั้นแหละ ก็สิได้กลับเข้าบ้าน นี่ ไป จวดเลยเนาะ